লাগাই দিছে তে, দুনিয়া অন্ধকার করি ফেলাইছে। প্রিয় দর্শক, আমরা এই মুহূর্তে আছি আপনাদের সিলেটের লালাবাজারে এবং লালাবাজারের দেশি মুরগের বাজার আমরা আপনাদের দেখাতে চেষ্টা করি। এখানে শুধু মুরগ না, দেশি হাঁস এবং বিভিন্ন ধরনের পাখিও রয়েছে। তো আমরা এখান থেকে ছোট্ট একটি ভিডিও দেবো। আপনারা অনেকেই দেশি মুরগ ক্রয় করতে চান, অনেকেই হয়তো দেশি মুরগের সন্ধান পাচ্ছেন না, বিভিন্ন বাজারে ঘুরছেন। আমরা সেই চিন্তা থেকে, যেহেতু দেশি মুরগের সংকট রয়েছে, আগের মতো বাজারে আর দেশি মুরগ পাওয়া যায় না। লালাবাজারে দেখলাম প্রচুর মুরগ রয়েছে, দেশি হাঁস রয়েছে। আমরা এই উপরে একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে, আপনারা সাথে থাকুন। আমরা এখানে দাম এবং মান এবং এই বাজারটি কি কি বারে হয়, আমরা সে বিষয়ে তুলে ধরার চেষ্টা করব। এই মুহূর্তে আমরা আছি লালা বাজারে। এখানে দেখেন, প্রথমত এখানে পাখি আছে, যেটাকে কবুতর পাখি বলা হয়, এবং এখানে রয়েছে খরগোশ, কয়নি এটারে? কিতা কয় কিন্তু? খরগোশ রয়েছে, আর রয়েছে দেশি মুরগ। এটা ঐতিহ্যবাহী লালা বাজারের পশ্চিমে একদম ব্রিজের পাশেই রয়েছে তাদের এই বাজারটি। আমরা ছোট্ট একটি ভিডিওর মাধ্যমে উপস্থাপন করব। তবে এই ফাঁকে আরেকটি বিষয় আমরা বলে দেই, এই যে এখানে একটি ছোট্ট ব্রিজ আছে, সেই ব্রিজটা কিন্তু এখন আর যথেষ্ট পরিমাণ না। এই ব্রিজটা আরও বড় করার প্রয়োজন আছে বলে আমরা মনে করছি। একটি গাড়ি আসলে আরেকটি গাড়ি পারাপার হয় না, এটার জন্য অনেক ভোগান্তিতে আছেন এই এলাকার মানুষ। এই রাস্তা দিয়ে একদম বিশ্বনাথ সহ সব জায়গায় যাওয়া যায়, তো এটা একটু খেয়াল রাখবেন। তো পাশাপাশি এখানে দেখেন, দেশি মুরগ। বাবা, এই ফাগুন কার? এটা তোলা দাও, দেখি। এটা কি জাত পাখি এখন? হ্যাঁ? কিঙ্গার লক্কা। কিতা কও? কিঙ্গার লক্কা। কিঙ্গার? কিং এক জোড়া, লক্কা এক জোড়া। লক্কার এক জোড়া। ওরে বাবা, এটা নামও তো দেখি ইন্ডিয়ান নাম। এটা কত করি জোড়া? কিং 6000 টাকা, লক্কা হইলো 3000 টাকা। কিং কুনগুন? সাদা জোড়া। সাদা জোড়া নি, এগুন 6000 টাকা নি? আর এগুন? 3000 টাকা। এটা খাওয়ার লাগি না ফালার লাগি? ফালার লাগি। ফালার লাগি নি? ফালিয়া লাভ কিতা দে? খাওয়া যায় না নি? খাওয়া যায়। তো অত দাম 6000 টাকা, দেখুন খাইলে রোগ কমবো নি? রোগ টুক কমবো নি? তে অত দাম দি না খাইবো কিলা বা 6000 টাকা দি? শখর লাগি, ফালার লাগি, খাইতে পারতো নায়। খাইলে 6000 টাকা খাইলে লস অইবো বা। ইগু রাইত খাইয়া ঘুমো বইবো, কেনে খাইলাম 6000 টাকা দি আনিয়া। হ্যাঁ? ইগুন বুলে 6000 টাকা জোড়া। ও, 6000 টাকা নিয়া কেউ খাইতে পারবো নি ইগুন? না, খাইলে রোগ টুক কমলে মাইনষে খাইলো না, ওষুধ মনে করিয়া। ওষুধর একটা কোর্স মনে করিয়া। তো যাই হোক, তুমি কিতা ফালো নি ইতা না কিতা? খামার আছে নি তোমার? ছোটখাটো খামার। আচ্ছা, তোমার বাড়ি কোন জায়গা? হ্যাঁ? গোয়ালগাঁও। আরো আছে নি বাকি? তোমার মোবাইল নম্বর আছে নি? কও নম্বর। 013 1652 99 99 07। তোমার নাম কিতা? ইমন আহমদ। আপনারা যারা ইতা পাখির খামার দেইন, আপনারা চাইলে কিনতা পারবা। আমরা নাম্বার দিছি ইমন আহমদর। সরাসরি ছোটখাটো খামারর নম্বরও দরকার। ইতা পাখি তো আরো দামিও আছে না নি? জি, আরো আছে। ইতাও সুজা উঠি যায় ওটা নি না কিতা? জি না। ইগেন নাই যে উড়ান পারে। আর সুজা উঠে কোনটা? ইনো নাই নি? জি না, ইনো নাই। আর ইগু কিতা ওলা ময়ূরর লাখান থাকে নি? জি, ইগু ময়ূরর লাখান 24 ঘন্টা থাকে। 24 ঘন্টা থাকে না নি? জি। আচ্ছা, আচ্ছা। যাই হোক, বেচিছো নি আর? বিকছে নি ইলা? জি না, ও আজকে নিয়ে গেছে। পয়লা আইছো নি? আচ্ছা, যাও, পয়লা আইয়াও তোমার ব্যবসা শুরু অই গেছে, অনলাইনে ব্যবসা। ঠিক আছে, তোমার নম্বর আবার কও। 013 1652 99 07। বাংলা ইংলিশ মিলাইয়া। নাম কিতা তোমার? ইমন আহমদ। আর ইংলিশে কও, নাম ইংলিশে কও। ইমন আহমদ। ইংলিশ বাংলা মিলাইয়া কও। যাই হোক, ইংলিশ বাংলা নাম অইলো ইমন আহমদ, নাম্বার দিছি, আপনারা চাইলে ইতা পাখি অতাই কিনতা পারবা যোগাযোগ করিয়া। Thank you. জি অয়, জি অয়, আপনার কিতা? খরগোশও গুন্ডি আপনার? ইগুন কার? খরগোশও বিকে নি বা লালা বাজার? ও, ইতা কিতা লাগে? ইতা কিতা ফালার লাগি নি? ইতা খাওয়া যায় নি খরগোশ? ও, ই জোড়া কত? কত? 1000 টাকা বেচিলতা দুইওটা। 500 টাকা নি পিস? আচ্ছা, আচ্ছা। আর ইটা কিতা দেশি নি মুরগ ওটা? ইগুলা দেশি নি? সরালি মুরগ, জানি? ইটা বাচ্চা পালার লাগি। বুঝছি। ইটা কার, চাচার নি না কার? ও ভাই সাব। সরালি? সরালি কত করি বিকে? যাই হোক, এখানে আপনারা দেখেন কবুতর আছে বিভিন্ন ধরনের, কবুতর পাখি আছে, হাঁস আছে, দেশি মুরগ আছে, দেশি হাঁস আছে, এগুলো পাওয়া যায়। ইতা কিতা সরালি নি? সরালি, সরালি কিতা সবসময় উঠে নি বাজারো? উঠে, উঠে। ইতা মাইরন নি? খাইলে কিতা অইবো ইতা? কুনু গুনা উনা অইবো নি? গুনা অইতো নায়। তে তো আর খাইরোর খাওয়ার কইও, বাদে মারির খান কইবায়। যাই হোক, খাইলেও গুনা অইতো নায়, ফাললেও গুনা অইতো নায়, ফালতা পারবা। তবে মাইর করাইলে গুনা অইবো। অখন যুদি আপনে বুঝিয়া নেইন, তে নেও, অসুবিধা নাই। ঠিক আছে না নি? তো প্রতিদিন বাজারো উঠে, কিবারে কিবারে ই বাজার? শনি আর মঙ্গল। এটা হচ্ছে লালাবাজারের পশ্চিম, পশ্চিম লালাবাজার, ধানের হাট। আপনারা যদি দেশি মুরগ, দেশি পাখি বা কবুতর পাখি আপনারা চাইলে কিন্তু এখান থেকে নিতে পারেন। সরালি মুরগও পাওয়া যায়। এই বাজারগুলো কিন্তু এখন আর সব জায়গায় হয় না। দেশি মুরগ বা দেশি মুরগের বাজার বা সরালি মুরগের বাজার এখন সব জায়গায় নাই, এগুলা পাওয়া যায় না। এখন ফার্মের মুরগ পাওয়া যায়, সোনালি পাওয়া যায়, দেশি হাঁসও পাওয়া যায়। কবুতর কত বা জোড়া চাচা? আপনার নি? মালিক ভাইরা, কার বা, তোমার নি? মালিক নাই নি? এখন বাড়িত দিয়া যাও, জবা করি খাইলি আন যাওয়া দে। যাও, যাও, মালিক নাই, ফালাও। লইতা না কিতা বাকি? দেখরা না নি? হ্যাঁ। ইতা কবুতর নি? ইতা এমনে খাওয়ারটা নি না কিতা? ইতা কত করি জোড়া? আগে নু 200 টাকা, 300 টাকা, 400 টাকা জোড়া আলি। ও, মানে 6000 টাকাও আছে, 400 টাকা জোড়াও আছে। কথা ভালা, হস্তা মস্তা নিয়া খাইলাম একটু। কিতা কও? তো ইটা, আর ইটা কিতা সরালি বাচ্চা নি? ইটা কত করি? এইটা 1500 টাকা জোড়া। কত? 1500 টাকা জোড়া। জোড়া 1500, 700 টাকা পিস। হয়। আর এগুন কিতা? 4000 টাকা। আচ্ছা, আচ্ছা, বুঝছি। হ্যালো? না, ওটা লাইভ অফ। আচ্ছা, আচ্ছা, বুঝছি। আচ্ছা, অসুবিধা নাই। আমি ফোন দিব না পরে, লাইভ, অসুবিধা নাই। ওকে। যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন যে দেশি মুরগ বা দেশি মুরগ পাওয়া যায় এখানে। দেশি হাঁস, চাচা, হাঁস দেশি নি ইগুন? দেশি ইগুন নি, দেশি নি হাঁস? হয়। ইটা একবারে দেশি টেপি হাঁস না নি রে? ডিম পাড়ে নি খাড়ার মাঝে? ও, নয়া হাঁস নি? প্রত্যেক দিন অয় নি বাজার না কিবারে কিবারে? ওলা উঠে নি, ওলা উঠে নি? শনি মঙ্গলবারে দেশি হাঁস, দেশি মুরগ এগুলো পাওয়া যায়। ইটা কত করি বাচ্চা অখন? 250, 200 না নি? 400 আছে। 60 টাকা, 50 টাকাও হাঁস বিকলো এক সময়। না কিতা বেটা, চাচার বুঝো তো আরো কম পাইছো, 30 টাকা মনে পাইছো। কত করি বিকছে এই সময়? 20 টাকা, 30 টাকা বিকছে নি? আমরা পাইছি 50 টাকা, 60 টাকা হাঁস। না কিতা? এখন ইটা কত করি জোড়া? দেশি নি এগুন? কত করি? ও, তিনটা আছে মানে। তিনটা কত? তিনটা 1000 টাকা। তিন তিরিঙ্গা 900 আর তিন পঞ্চাশে 150, 1500 হয়। 1500, কয় কুড়ি হয় কইলাও? ও, 1000-এ কয় কুড়ি হয়? না, কয় কুড়ি অইলে দিলাইমু 1000। কুড়ির হিসাব কইতা, বেটা, আগর মাসে কুড়ির হিসাব কইতা, বুলে দিলাম 400 কুড়ি, 500 কুড়ি, 20 কুড়ি, 3 কুড়ি, 1 কুড়ি। ইয়া, যে রইদ উঠছে রে ভাই ফাটাইয়া। ইটা দেশি নি সব? ছাতিয়ে ডালতে, চেরা সুন্দর চেরা নষ্ট করলি ভাই। ছাতি অত টাকা ব্যবসা করা, ছাতিয়ে গুলো না কেনে? মেঘ খাইরা, রইদ খাইরা। বিকে নি, হাঁস বিকে নি? কুন কুন বাজারো বেচো? খালি অনো নি না হকলখানো? সব বাজারো নি? ইটা সংগ্রহ করো কুনান থাকি তে? খামার থাকি নি? দেশি হাঁস নি, দেশি? আর মুরুগর দাম কিলা অখন? পিস বিকে। অখন তো তা কিতা লাল মুরুগও বিকি যায় 500-600 টেকা। অত ফার্মর। চাচা কিতার নিজর নি গুন? নিজর হাঁস নি? আমি নিতাম না রে ফুত, আমি দেখরাম এমনে। কাস্টমার আইতা করি কইরাম, মনো আইতা। ও তো তুলরাম। 50 টেকা। ইয়ে মুরুগ ইগুন কার? না, না, ইগুন কার লইয়া, চাচির নি না? চাচির নি? ইটা তো বেটাইন্তে পালইন। চাচিয়ে দিছইন নি ইগুন নাকি তারা লুকাইয়া লইয়া আইছো? সন্দেহ লাগে তো। ইগু দেশি নি? কত দুইওটা? ছবি তুলিয়া লও, ছবি তুলিয়া লও। চাচারে নিরাম, চাচির নি না চাচার, অখন বুঝতা পারলাম না আমি। 1600 টেকা নি? দুইওটা 600 দিলাই। কষ্ট করি দেওয়া অইতো না নি? দেখাও, গেদা দেখাও। কও না, অস্তা লাগি গেছে। একবারে মাগনা। এই খাবন জুড়া খাবে। এই লাঠিটা দেও। এই লাঠিটা দেও। এ, খাবন জুড়া ডাকস কিতা তুই? হ্যাঁ? না ভাই, ইতা পারে না, তুমি ইতা কইও না। দেখো চাই এবলা লাগে যে, দেখো চাই এবলা। ফালাস নি, ফালাস। কত করি বেচা লাগে ইতা? 350 পিস। ডিম পারছে না, পারছে না? পারছে না, এবার নি? পারি লিব। এ, কত বা দুইওটা? কত করি ইতা? চাইরোটা কত? চাইরোটা নি 800 দিলাই। 800। 1000। দেশি নি ইগুন? গরো ফালা নি। 1000 অইতো নায় নি? তা কিতা আর ভাই? পাইকারি তো আমার 1100। পাইকারি কোন গরো মুরুগ তে পাইকারি কোন মানে? আমার তো বলতে পাইকারি 1100। 1100 দাম অয়, তো আমি কান্দাত করি দিছি। ইয়া, দেশি মুরগি উলি লাগি গেছে। হ্যাঁ? কিতা কইরা? কিচ্ছু কইরা নি? কিতা বাবা, এই না? ওই তো বাবা, এই দেশি মুরুগ, কক মুরুগরে কয় দেশি মুরুগ। এবলা কত বড়? ইগুন কক নি? জি অয় ভাই সাহেব, ইগুন কক মুরুগ। মিঠুন আহমেদ, পানির খবর কি? পানি কমতেছে। পানি কমের না নি ভাই? কেমন পানি আছিল? হ্যাঁ? আঁশ ফালছিলায় নি? এখন তো বালা, আরো পানি আছে, ছাড়িয়া লইতায়। আরি যায় নি? ও, এইটা। ইগুন কিতা সোনালি নি ইগুন? ইগুন সোনালি নি? না দেশি? এটা দেখেন, আসলে আমরা আছি লালাবাজারের পশ্চিম লালাবাজার, না কিতা? জি, জি, পশ্চিম লালাবাজার। ধানের হাট, ধানের বাজার সাইড না নি? জি, ধানের বাজার, মুরগের বাজার। ধানের বাজার, মুরগের বাজার এখানে। আপনারা দেখেন, এখানে আপনারা দেশি মুরগ পাবেন, এখানে একদম খাঁটি দেশি মুরগ। 65 দিমনে। আগে বাজার নি আজকে, আজকে, আজকে। হয়। তো এখানে দেশি মুরগ পাওয়া যায়, দেশি আঁশ পাওয়া যায়। আপনারা যারা দেশি মুরগ খুঁজছেন, আপনারা চলে আসেন লালাবাজারে। লালাবাজারের এখানে অনেক দেশি মুরগ আছে। আসলে কক আছে নি এখানে? কক, কক নি, ইগুন কক নি? ইগুন কক নি, আছে কক নি? একটা দেশি, না নি? কক, দেশি, আঁশ, পাখি সবটা পাওয়া যায়, না নি বা? পাওয়া যায় না নি? হয়। আর ইগুন কিতা ডুফি নি, ডুফি? ইগুন ডুফি না কিতা? ডুফিও বিকে নি? হয়। লিলু ভাই, কিতা খবর? কিতা রে লিলু ভাই? ভালা আছো? ও লিলু ভাই, দুন্দে মারে কিতা, গরমে মারের নি তুমারে? হ্যাঁ? আইজ মনে হয় বাড়িত গুসা গাসা করিয়া আইছইন। মন খারাপ। ওই এক কথা, ওই আমি তো ইলা কইতাম পারতাম না জানি। যাই হোক, আমরা ঐতিহ্যবাহী লালাবাজারের একটি দৃশ্য আপনাদের কাছে উপস্থাপন করলাম। মুরুগের বাজার থেকে শুরু করে আমরা একদম শর্টে লালাবাজারের, আইও, আমরা এদিকে একটু যাব সামনের দিকে। আপনারা দেখবেন যে সিলেটের ম্যাগাজিন ইউটিউবে। আমরা আপনাদের কাছে আসলে বাস্তব ভিডিওগুলো দিই এবং সেই বাস্তব ভিডিওর সাথেই কিন্তু আমাদের আজকের এই ভিডিওটি। আশা করব দেশ বিদেশে যারা আছেন অবশ্যই আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের সকল ভিডিও সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে। চাচা, কিতারো? ইটা দেশি না সোনালি? সোনালি কেনে? দেশর মুরুগ তো, ইয়া সোনালি বেশি। কম পায়, মানুষ গরিব মানুষ, তারা বাঁচতে পারে। কত করে কর? মানে আখতা 12-14 জন, মানে কিতা করতো? ইতা 12-14 জন খাওয়াইলি, মানে, হকলটি অত কয়। কত করি অখন? এখন তো আপনার 250 টাকা কিলো বেশি। তে হকলটি নিয়া তো এক তরকারি অইতো না। না ভাই, এই মনে করো 8-10 জন হইলে 10টা নিলে 15-20 জন খাওয়াইতে পারবো। খাওয়াইতে পারবো নি? তে 8-10টা নিলে 20 জন খাওয়াইলে একটা কত করি পড়ে বা? 50 টাকা করে পড়ে বা। ওগুলো। না, না, মাথা ওই একটা দাম হইলে 250 টাকা। কম 20 জন খাওয়াইলে 125 টাকা পড়ি যায় জন পিছে। এর লগে পড়বো আরো দেখো, চাইরজন। আচ্ছা, আচ্ছা, ঠিক আছে, চাইরজন। ইগু দেশি নি, দেশি? ইগুন ঠিক আছে, ইগুন তো খাওয়াই আনলা না, পেটুক লাগি গেছে। ভাই, নিজেও খাইতাম পারাম না ভাই, প্রতিবন্ধী মানুষ, যাওয়ারও জায়গা নাই। ও, ও, প্রতিবন্ধী নি? ওই, প্রতিবন্ধী, যাওয়ারও জায়গা নাই, ঘর বাড়ি নাই, কুন্তা নাই। পানিয়ে নিছে, পানিয়ে নিছে কিনি? জি, ও, সব তো পানিয়ে নিছে কি ভাই। সাহায্য উজ্জ পাইছো না নি? কোনো সাহায্য পাই না ভাই। কোনো তো চাউল ডাইলও পাইছো না? জি না, কিচ্ছু পাই না। ই কি দাও, কোন ইউনিয়ন তোমার? আমার জগন্নাথপুর থানা, 6 নম্বর ওয়ার্ড। থানা জগন্নাথপুর? ইউনিয়ন কোনটা? এ তো বহুত দূর থেকে আইছো। ও, তো ওই যে তুমি প্রতিবন্ধী মানুষ, সাহায্য উজ্জ পাইছো না নি? জি না, সাহায্য পাইলে কিন্তু আপনার তাই না কই নিব ভাই, বড় কথা। এইখান দিয়ে আটতে পারো নিতে? মোটামুটি ভাই, গল্লাবর দিদি দিয়ে আছে। গল্লাবর দিদি। অনেক জন কেউ হেল্প করে, তে করতে আছি। পাও কিতা, কোনো সমস্যা নাই না, আগরও আছিল না? না, অ্যাক্সিডেন্ট। পাও কাটা হয়েছে। কিতা করতায় আগে? ও, ওটা টমটম চালাই ভাই, 300 টাকা রোজ। অখন চালাও নি? জি, ও চালাই। আর আগে কিতা করতায়? আগে তো ভালা আছলাম। ওই অ্যাক্সিডেন্ট ঘর থাকি আর কি। কিতা অ্যাক্সিডেন্ট হইছে? রাস্তার মশলা গালা পড়ি গেছিল। গালা পড়িয়া জ্বলি গেছে নি? জি, জ্বলি গেছে। বাদে ওই পাওয়ার গিয়া কাটাইছি, বাংলাদেশের সীমানা দিয়ে। ইয়া। মিশন হাসপাতাল। যাই হোক, আল্লাহ তাআলা হেফাজতে রাখুক সবাইকে। আর এই বন্যা কবলিত এলাকার মানুষগুলো যারা বেশিরভাগ অসহায় আছেন, তাদেরকে তো আসলে সঠিকভাবে সাহায্যটা বন্টন করা হচ্ছে না। এলাকার আশপাশের মানুষ, উনি অনেক দূর থেকে আজকে দুটি মুরগ নিয়ে আসছেন এখানে। হ্যাঁ, ভাড়াও তো যাইব কিবা কত? ভাড়া? না, খাম না, খাম না, খাম না। খাম না, খাম না। কইছি ভাড়া কত যাইব তোমার? আওয়া যাওয়া নি? না, যাওয়া খালি। তো 150 টাকা ভাড়া দিয়া মুরগ বেচবা কত দে? ইবা নাই নি বাজার? ইবায় তো আছে, ইটা বাজারর দাম নাই ভাই। হ্যাঁ। কাউকে নাই। বুঝছি, বুঝছি। লালা বাজার, নাজির বাজার। কোন থেকে আইছো? ও ভাই, কইরা। তাজপুর গোলা বাজার, ওটা হইলো কাউকি আছে। ও, বুঝছি, লালা বাজার, গোলা বাজার। জি, জি, জি। এইবার দেশি মুরগ কাইন না? জি না, জি না। দাঁত নরম মনে হয় এরার। কাউকি কম। কাউকি কম। আচ্ছা, যাই হোক, আমরা আসলে আপনাদেরকে লালা বাজার থেকে একটি ভিডিও দিচ্ছি, দেশি মুরগের বাজার। আপনারা অনেকেই দেশি মুরগ খুঁজে থাকেন এবং আপনারা যে চাইলে কিন্তু লালা বাজারে আসতে পারেন। এখানে শুধু দেশি মুরগ না, দেশি মুরগ, দেশি হাঁস, দেশি পাখি, কম হইলেও তো মিলে। হ্যাঁ, দেশি পাখি বা কবুতর সহ সব ধরনের খাওয়ার পাখিগুলো পাওয়া যায়, আপনারা চাইলে আসতে পারেন। এখানে আপনারা দেখেন যে আমরা এই মুহূর্তে লালা বাজারে আছি। লালা বাজারের ভাই বালা নি? লালা বাজারের এদিকে আসলে গরুর বাজার আছে এবং মাছের বাজার আছে। আমরা আপনাদেরকে একটু 1 মিনিট, একটু 1 মিনিট একটু দেখাই এই যে মাছের বাজার। এর আগে আমরা দিয়েছি বেশ কয়েকবার। কিতা খবর ভাই সাহেব? গরুর মাংস চলের না নি? হ্যাঁ, চলে নি? কত করি চলে? তে লালাবাজারি গরু নাই, তা ইন্ডিয়ান গরু। তে কোনান থাকি আনইন? লালাবাজার থাকি লইন না নি? তো অনো লইয়া জবো করিলতায় অনো, তো ভাড়া লাগে না। আর চলের না নি? চলের তো, মাংস চলে নি অখন? 650 করি অইলে লস অয় না নি তুমরার? লোকাল। ইটা মানে লাভও অয় নি কিছু? ঠিক আছে। তে আমরা খাইলাম কত মাংস কেজি, কত করি খাইলাম আমরা? হুরু থাকতে কত করি খাইছইন? 70 টেকা। তো 70, 60-70 টেকা করি খাইতে খাইতে অখন আইছি 650। আর ইনশাআল্লাহ আর বেশি দিন লাগতো না, আমরা 1000-ও যাইমুগি। ডাক্তার অকলর ফিস দেখছিলাম আমরা 150 টেকা, 100 টেকা পাইছিলাম এমবিবিএসর, অখন 1000 টেকার অতিক্রম করিয়া 1200 যারগি। ঠিক আছে না নি? হ্যাঁ। আমারে তুকাইয়া পাইরায় না। আজকে পাইছো তো। অখন কিতা করতাম, আইও, কুনুবা লইয়া যাওগি। না কিতা? গরুর বাজার আছে নি অখন? উঠে নি গরু? কেমন বাজার? দাম? খুব দাম নি? গতবার কইতায় বুলে তুমার ভিডিও দেখিয়া মাইনষে গরু নিছইন আইয়া। ভাই, ও ভাই, আও কুনতা খাইয়া যাও। ইখান না কইয়া উঠতা আরো। হ্যাঁ। আপনার আন্তরিকতায় আমি মুগ্ধ। আর হেইনর ব্যবহারে আমি দুঃখিত। যাই হোক, দোকান তো লটকাইলিছো, অখন তো বুঝা যায় না দোকানি লাগে, সাইনবোর্ড এখান থাকতো আছিল। কিন্তু মাছের সেট লেখা আর গরুর মাংস। মাছ বাজারর মাংসর দোকান। এরার লগে মিলমিশ আছে। আচ্ছা, যাই হোক। মুরগও আছে নি অনো? ও নি, না ভাই, তো মানুষ দেখি। মুরগি কই? ও, করে দি নি, দূর। করে দি মুরগি। কত করি রে চলের? দেখিও লস খাওয়াইবা আছে তুমারে, তুমি কও। 150 নি? তে দাম কমছে। কমছে, কমছে। ঠিক আছে। আর ইটা খাওয়াইতে খাওয়াইতে ইটা মুরগি নু বার করিলিছইন। ডিম বাড়তো। ইটা আস্তা দিন খায়। ডিম বাড়তো। হয়। আর একবার বিটলে 1 কেজি বিটিলিবো। এর লাগি কাস্টমার আইলে বিটবার আগে 10 টেকা কমাইয়াও ছাড়ি দিও। যেমন 150 বেচরা 40 করিও ছাড়ি দিও। ইখান মনো রাখতে অইবো, বাদে যদি এ বিটিলায়, এগু বেচবার আগে, তে তুমার 50 কমি যিবো, তাইলে কত লাভ? এর লাগি কাস্টমার আইলে 10 টেকা 40 করি বেচিলতায়। যদি কয় 40-ও দিমু নে, ফিরাইয়া দিও না, না বিটিয়ালেও শেষ। তারা তো বেচইন 150 করি। আচ্ছা, তারা 150 করি বেচইন না নি? এখন কাস্টমার এগু আইলো, আইয়া কইলো, "ভাই, 140 টেকা দিমু, দিতায় নি?" তাইন কইলা, "ইতা নায়।" গেলোগি, মুরগি বিটিলো। তে তো 50 কমি গেল। তে 10 টেকা কমাইয়া বেচলে লাভ নাই, 40-ও দিলাইলে ভালা। আচ্ছা, আচ্ছা, ঠিক আছে। না, না, হেরা মাছ সবসময় সস্তা দেয়, লালা বাজারর মাছর আলাদা একটা দাম আছে। ও, মাছ লই যায় নি? পেটো ভুক লাগছে নি? অসুবিধা নাই, আমার বর্দার লাগান তুমারে আছে খাওয়াইমু, খাইবার মতো। রেস্টুরেন্ট আছে নি? আবেলা? আলফালা নাই নি একটা? চলের তো? এই দুইটা লইয়া খোঁজ দিয়ে কইয়া লাভ আছে নি? ও, কাস্টমার নাই, এর লাগি। যাই হোক, বাজার স্টার্ট অইবার আগে আমরা স্টার্ট দিলাইছি, এর লাগি বেড়া লাগি যার, না নি? বাজার স্টার্ট অইলে তো তালাউলা পড়ি গেল রে মাছে অইছে। বাজার স্টার্ট অইবার আগে আমরারটা স্টার্ট অই গেছে। অনো লাগি গেছে বেড়া। যাই হোক, চলের তো। ও বা, গরু বাজার আইতাম নি বা একদিন, কুনদিন আইলে বেশি অইবো গরু? আছে তো গরু কম। আছে নি? যাই হোক, আমরা একদম শর্ট করে আপনাদেরকে মাছ বাজার বা লালা বাজারের বিভিন্ন বিষয় আপনাদের কাছে উপস্থাপন করে দিচ্ছি। আশা করি আপনাদের ভালো লাগবে। আমরা মাত্র কয়েকটার মধ্যে শেষ করে নেব, যেহেতু বাজার এখনো শুরু হয়নি। আপনারা এই এলাকার অনেক ভাই বন্ধুরা আছেন, আপনারা কিতা মুরব্বী মোটামুটি তুলি লিছইন না কিতা? বনি অইছে নি? বনি অইছে? এবো অইছে না নি? ও, সিলেটের magazine, YouTube channel, magazine, সিলেটের ম্যাগাজিন। হ্যাঁ, আছইন তো। অনো দেশি ছাগল অলরেডি ননা পাওয়া যায়। ইটা দেশি ছাগল নি বা? সারা দেশি না ফার্মরও আছে? বাজার আছে নি? বিকেন নি? কম বেশ বিকেন না নি? যাই হোক, লালাবাজারে গরুর বাজার আছে, দেশি ছাগলের বাজার আছে, মুরুগের বাজার আছে, মাছের বাজার মনে হয় খালি নাই না কিতা? মাছের বাজারও আছে নি? মাছ উঠলে গিয়া, এখন মাছের বাজারও আছে। আর কিতা সবজির বাজারও আছে? মানে হকলতা মনে আছে না কিতা? জি, জি। নাই কুনটা? ভাই, কিতা খবর? ভালা আছো নি? সবতা আছে নি? ই কিতা খবর? আত্তি মিলবো নি কোনটা? না, না, আত্তির বাজারও আছে। আত্তির বাজার চাচা আছে না নি বা? হয়। হ্যাঁ। ও, বৃষ্টির কারণে আজকে রাস্তা ব্লক করে দিয়েছে। হয়। যাই হোক, লালাবাজার আমরা একটু এক নজরে একদম শর্ট করে একটি ভিডিও দিচ্ছি আমরা। কিতা খবর ভাই সাহেব? মোবাইলটা পড়ি যিবো, শার্টর কালার আর মোবাইল কালার এক জাত। পড়লেও মনে করবা, মনে করবা পড়ছে না, দেখবা খালি শার্ট কালার দেখা যায়। হয়। তো বকরি উকরি বিকেন নি, মানে ছাগল উগল? গরু আটার নি? কিতা খবর ভাই সাহেব? গরু কেমন দাম অখন? ভালা আছে নি? ঈদর বাজার লাগি যিবো নি? আমরা বাইশ আরম্ভ করিতাম নি গরু বাজার লইয়া? আমরার ভিডিও তো নীলফামারী হোক, কিতাতাই কিতাতাই ফোন দেয় তারা, কোন দিন কোন বাজার। দেখইন নি, মাশাআল্লাহ, মাশাআল্লাহ, খুশি অইলাম। তো যাই হোক, ঐতিহ্যবাহী লালাবাজার আছি, লালাবাজার কুনতার কমতি নাই, গাছও মিলে, বাছুরও মিলে, খলই তো, খলই দুসুন হকলতাও মিলে। তো হয়। হ্যাঁ? ভাই সাহেব, কিতা খবর? বড় খুশি লাগে, মনে হয় মাত্র খাইয়া আইছইন নাকি? সুপারির ব্যবসায়ী, আলাপ করুক আর সুপারি। সুপারির কোন জায়গা থেকে? হরিপুর থেকে না? লোকাল সুপারি। লোকাল পাইন কই আপনি? ও তো এলাকার সুপারি হয়। গাঁও দেশ থেকে লইয়া? এদের ভালা ব্যবসা জমাইছে, ভালা লাগে না? ভালা লাগে। তো লোকাল সুপারি কত করি বিকে এখন? 700, 800, 600। মন নি, মন না কিলা? B, B. B কতটায়? 420 টাকা হইলে এক বি। 700, 800 বিকেন নি? তে তো 2 টাকা পিস পড়ি গেছে। হ্যাঁ, 2.5 টাকা। কথা গুয়া 1 টাকায় মিলতো খালি না, কিতা এক গা, দুই গা? না, না, আপনি কত টাকায় পাইছেন হুরু থাকতে? 10টা। না, আরো কমে মিলছে। 2 টাকা, 2 টাকা, 3 টাকা গাও মিলছে। আর এখন দেখরাম 30 টাকা, 40 টাকা গা। 5 টাকা। ও হারাকেড়ার মাঝে 2.5 টাকা থেকে 5 টাকাত গেল কি পান? এদিন দেখলাম বিকলো 2 টাকা। হ্যাঁ। 5 টাকা। কত হইলো, আমরা পেট নু মোটা মোটা ওর, সমস্যা তো অখান। ইলা পেট যদি বড় বড় হয়, তে কিতা দাম বাড়বো না নি? আমরা এখনো পেট যদি ওলা থাকতো চাচার লাখান, তে তো আচ্ছা মোটামুটি খানিও কম খাইলাম মানে। আঙ্কেল, ঠিক আছে না আঙ্কেল? বেটা মাত্তার হয় না, আউয়া মনে হয়। না, না, প্রতিবন্ধী। না, বড় চাচা। বড় চাচা নি? না, বড় ভাই, বড় ভাই। তুমি তোমার চুল দাড়ি বাকি গেছে, তোমার এখন আঙ্কেল ডাকা লাগবে। কলম মারি দিবা নি? মারছো না, শরম দিও না মানুষের সামনে, লাইভ চলে। হান্ডি তো না দিলে এলে বেজার হয়ে যায়। 10 টাকা কলম মিলে এক প্যাকেট, এটা নিয়ে মারি দিও, চাচিরে কইও বলে, গল্পটা গোসাই দিলাম। চাচিরেও গোসাই। ঠিক আছে না নি? Thank you. ওকে ভাই। তো যাই হোক, অনো সুপারি, ইয়া, দেখরায় নি, সুপারির বিরাট বাজার দেখা যায় এখানে। হ্যাঁ? এরে দেখরায় নি, মোটা মোটা, ইতা দেখি আত্তির লাখান কটা। ইতা কত করি বা বি? 2200 টাকা বি, মানে 400 টাকা। নষ্ট নষ্ট বাড়াই না। এবার আইছে না নি? ও দোকা গুয়াও পাওয়া যায়, গুয়া বলে লাইফ গ্যারান্টি, হুনো আর ওখানে। লাইফ গ্যারান্টি ঠিক আছে, 1 বছর বাদে আরো বছর। লাইফ গ্যারান্টি নি? যাই হোক, আপনারা দেখউক্কা, গুয়া, মাছ সবটাই কিন্তু এখানে আছে। ঠিক গুরু? ইটা লোকাল নি গুয়া না কিতা না? ও দেখো ভাই, ও দেখো ভাই, খাও, ও ভাই খাও। কোন বেটুর ফারর গুয়া? বেটুর ফারর অত গুয়া অয় নি বা? আদর্শ ইউনিয়ন। ও বেটুর ফারর ভাই সাবর গুয়া গুন। ও। আদর্শ ইউনিয়ন। বুঝছি, বুঝছি। ও ভাই সাবর নি? ও ভাই সাবর। ভাই সাবর নি গুয়া? ইটা এলাকা নি? নিজর বাড়ির গুয়া গাছর। বাড়ির গুয়া গাছর। মাশাআল্লাহ। মাশাআল্লাহ, তো ঠিক আছে। কতদিন পরে লইয়া আইলা তে? ও শেষ নি না আরো আছে? গাছ কতটা অইবো বাড়িত? মাশাআল্লাহ, মাশাআল্লাহ। এ তো বহুত গুয়া। আসলে সুপারি, পান সুপারির সিলেট, পান সুপারির রাজ্য। অনেক সুপারি পাওয়া যায়। এটা ও তো ভাই সাহেব গুয়া খাইরা আর আটরাও ধরেন। তো অনেক পান সুপারি অনেক পাওয়া যায় নিজস্ব তৈরি বা নিজের গাছের। এগুলো আপনারা কিনতে চাইলে লালাবাজারে আসতে পারেন। আমরা আশা করব আপনাদের সকলের সহযোগিতা এবং ভালোবাসা। আর সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আজকে আপনাদের জন্য এই ভিডিও, সিলেটের ম্যাগাজিন, ইংলিশ, বাংলা, উর্দু, ফার্সি, আরবি, যেলা পারো লেখিলাও। তোমার নম্বরটা একটা মায়া দেখাও যান। তোমার লাইভ নেট আছে নি গুত? আছে, আছে। আর বছর থাকানি নেট। এই, ও হুনো, সুপারি কারবারে যদি নেট থাকে না, তো আন্দাজ লাগে, নু যাই কি কালকে আইমু নে। আচ্ছা, যাও, আল্লাহ, আল্লাহ, কিলা, কিলা, কিলা। হয়, হয়। ফোন দিতাম কিলা, তোমার ফোন নম্বর দছে। হয়। কই যে নেট বন্ধ না কিতা? নেট খুলিয়া দেও আর আলোটা বাড়াইয়া দেও। যাই হোক, আপনারা দেখেন ঐতিহ্যবাহী লালাবাজারের মানুষ খুব আন্তরিক না কিতা? না ভুল কইছি? হয়, লালাবাজার। দেখো কিতা সুন্দর গুয়ামুড়ি আসি দিরা ভাই হিসাবে। হ্যাঁ, তো যাই হোক, আমরা মাঝে মধ্যে আসি লালাবাজার আপনাদের সাথে একটু আড্ডা দেব বলে। আমরা আজকে লালাবাজারের কিছু দৃশ্য সরাসরি আপনাদের কাছে উপস্থাপন করছি, যেগুলো আপনাদের ভালো লাগবে। এবং লালাবাজারের ঐতিহ্যবাহী কিছু চিত্র আছে, যেগুলো গরুর বাজার, মুরগের বাজার, হাঁসের বাজার, মাছের বাজার, তরকারি বাজার, সবটা আছে। বিয়ার বাজার করা হয়নি? সবটা করা যায়। বাজার আছে যখন বিয়া করা যেত না এখানে। হ্যাঁ? বাজার যখন আছে, বাজারও নারী পুরুষও আছে। সবটা আছে। নারী পুরুষও আছেন? সব আছে। ওলা অবস্থা রে বা চলের। এ বেতালা অবস্থা লাগি গেছে। যা পাইবা। যা চাইবা তা পাইবা। চাইতে দেরি অইবো, পাইতে দেরি নাই। নাই। হামাইয়া শেষ আমি। রাখো তে। ও, তারা যাক, আমরা বাইরে দেখাই দেব। হয়, হয়। না, না, ক্যামেরা গেছে না, আমি দেখিয়া তোমারে। তোমারে দেখিয়া আর সুন্দর লাগে কই, তোমারে তুলিয়া ঘুরি ঘুরি ধরো। আমার কাছে মুরব্বি বানা সব বনাত করে লইছে। তুমি কিতা পঞ্চায়েতর মুরব্বি নি? ওরে। যাই হোক, আপনারা দেখেন যে আমরা ঐতিহ্যবাহী লালাবাজারে আছি। গোয়ার বাজার, সুপারি, মাছ, মুরুগ, ছাগল, বকরি, হকলতা আমরা দেখাইলাম, ভেড়া, সবতা আপনারা দেখাইলাম। আমরা মোটামুটি আপনারারে যেটা দিলাম, আপনারা এক নজর দেখরা। এদিকে তরকারির বাজারও আছে বহুতটা, প্রচুর তরকারি পাওয়া যায়। হ্যাঁ, ফানর বাজার আছে, ফান হস্তা ভাই। ভাই, ভালা নি? ভালা ভাই, কিতা কররা? ফান খাইরা যে মোটা দোকান। খাইজানি? না, ফান খাইজাম না। আছো নি ভালা? ও, কিতা অবস্থা? চলের তো আপনার? চলের তো, আচ্ছা, আচ্ছা, আচ্ছা। সুন্দর করি চালাইও, হ্যাঁ? আর বৌদিয়ে কিতা আজও খাননি? বৌদি সাদা খায় খুব বেশি। আচ্ছা, আচ্ছা, যাই কি পর্দা? মনে, না কিতা? হয়। তো ও দেউক্কা লালা বাজার আসলে কত বড় বাজার। ওই লাড়া দে বেটা, চিনি ছাড়া মাল চলের নি? চাচা কিতা রো? আমার চাচিরে কলা উলা দেও নি মাঝে মাঝে? তে মাঝে মাঝে চাচিরে কলা দিও। কলা পুষ্টিকর খাবার, ইটা খাইলে শরীর স্বাস্থ্য ভালা থাকবো। কইও বলে। নাম শুনা যায় লন্ডন, আমেরিকা থাকি, খালি তোমার লাইভো দিরা পানি, টুকুর বাজার। হকলতা। হকলতা একবারে। তো চাচিরে কলা উলা দিও মাঝে মাঝে, খালি বেচলে তো নায়। বেচিলা যদি তে চাচি হালাক পড়ি যিবা, কলা খাইলে কলার মাঝে পুষ্টি আছে। হয়, হয়। আর ইখান তো কিতা দেখাইতাম লালা বাজার, যে মোটা বাজার এখান। আটতে আটতে হেরান অই গেছি, আর গলাত তো এমনি ধরিলিছে আমার মাততে মাততে। চলের তো? আচ্ছা, লাগছে না মানে বাজারে বো? একটু পরে লাগবো। যাই হোক, ঐতিহ্যবাহী লালা বাজারের একটা দৃশ্য আমরা শর্ট করে আপনাদের কাছে উপস্থাপন করছি। আশা করছি আপনাদের ভালো লাগবে। এক নজরে লালা বাজারের বেশ কিছু দৃশ্য উপস্থাপন করার চেষ্টা করলাম। তো আমরা এখন আপনাদেরকে একটু গরুর বাজারের একটি দৃশ্য ছোট করে। ভাই সাহেব, হকল ভালা আছইন তো? লাগি গেছে নি বাজার ঈদরটা? আচ্ছা, লালা বাজারে প্রচুর গরু আছে, আপনারা দেখেন, আমরা এটা আপনাদেরকে দেখানোর চেষ্টা করছি। ইনশাআল্লাহ, ছোট্ট একটি ভিডিওর মাধ্যমে লালা বাজারের আজকের গরুর বাজারের একটু অবস্থান আমরা তুলে ধরার চেষ্টা করব। সাথে থাকবেন এবং আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন। আহসানুল হক, সাগর ভাই, লালা বাজার এর সাইডে মুন্সি বাজার আও please. Thank you, thank you. আমরা দেখানোর চেষ্টা করবো অন্য এক সময়। কিতা?